클레오파트라가 즐겨 먹었다고 해서 여왕의 과일이라고 불렸는데요. 그녀의 나라인 이집트는 기온이 덥고 건조해서 피부와 몸 곳곳이 건조한 증상이 나타날 수밖에 없었습니다. 여왕의 과일인 무화과는 그녀의 특히목과 기관지 건조 증상을 다스리는 데 탁월하다고 합니다. 그래서 무화과의 첫 번째 효능은 마른 기침을 다스리는 것입니다. 이맘때가 되면 꼭 목이 간질간질하면서 가래가 없는 마른 기침을 하는 경우가 있는데요. 병원 가서 검사를 해도 큰 이상은 없고 기침은 계속 나오는데 그 이유는 목과 기관지가 바싹 말라서 예민해진 기관지로 인해 숨만 쉬어도 자극이 되고 기침을 하게 될 수 있죠. 무화과는 열을 내리고 목과 기관지 점막을 촉촉하게 하고 인후통을 완화하는 작용이 탁월하다고 합니다.